নমস্কার। বিভেদর অবসান ঘটিয়া মহাসভার দুই গোষ্ঠীর ঐতিহাসিক মিলন মাতিয়া সাময়িক প্রসঙ্গত যে পোস্ট আহান নিকুলেছে, ঔহানলো সম্পূর্ণ তুলপার। যেতা অক, বিশ্ব সম্মেলনর নাংলো মহাসভার দুই গোষ্ঠীর ভিতরে মিলনর প্রচেষ্টাহান চলেছিল। এপেই এ প্রচেষ্টার গজে এবাকা ডাঙর প্রশ্নগ মাহি উবাইল। যদিও বনবীর সিংহ তা ডাঙর উদাহরণস্বরূপলো মাতল, মি মোর পদফামহান এরা দিলু। এহানাত্ত অনেক কিছু বুঝেইল। ঔহানর বিনিময়ে তা এবাকা মহাসভার চিফ অ্যাডভাইজার আগ অনার কথা। এসাদে প্রশ্নগ মাহি থানার উপেই হঠাৎ যেবাকা এহানলো ফলাও করিয়া সাময়িক প্রসঙ্গত যেবাকা নিকুলিল, ঔহানর প্রতিক্রিয়া হিসাবে পিছেদে রেজিস্টার মহাসভার ওয়ার্কিং প্রেসিডেন্ট অনিল রাজকুমারে ফেসবুক পেজে আইয়া তার টাইমলাইনে আইয়া মাতলগা, ঔহান কোনোদিনও নাইতই, ঔহান অসাংবিধানিক, তার ব্যক্তিগত ব্যাপারহান, এক্সিকিউটিভ মিটিংর ডিসিশন ছাড়া তা এহান কিসাদে করে পারে। এহার গজে বিভিন্ন মতবিরোধ থানার ফলে এহানর গজে তা প্রতিক্রিয়া জারি করল। ঔতার পরিপ্রেক্ষিতে আইয়া 20 জানুয়ারি সাময়িক প্রসঙ্গত প্রেস বার্তা এবং প্রেস মিট আহান দিলা, ঔহানাত সম্পূর্ণ বনবীর সিংহরে তানু শোকজ করলা এবং তানুর বক্তব্যত ফুটিয়া উঠিল ঔদিনকার প্রেস বার্তা ঔহানাত, যদি ঔদিন ঠিক ঠিক যদি ঔ সভা ঔহানাত 25শে জানুয়ারি তানু কালীপ্রসাদ অডিটোরিয়ামে মিটিংহান ডাহেছি, উপেই তা যদি নাহের বা ঠিক উত্তরহান যদি দেনা নোয়ারের ক্লিয়ারিফিকেশন, তাইলে তানু নুয়া সভাপতি আগ বারো রেজিস্টার মহাসভার নির্বাচিত করতাই। এহান মাতিয়া মা তানুর যেবাকা আংকরানির পরিপ্রেক্ষিতে মাতলা। এপেই ডাঙর প্রশ্নহান উবাইল। সংগঠন আহানর মুরব্বীগ অইলেই ইচ্ছামতো করে পারতারাতা, এহান ডাঙর প্রশ্নহান। হাব্বি সংগঠনরও নিজস্ব এক্সিকিউটিভ বডি আকেগি থার। এক্সিকিউটিভ বডির ডিসিশন ছাড়া কোনো আগই কি ব্যক্তিগত পদফামর গরিমালো কোনো ডিসিশন নেনা পারতারাতা? এরা হানা চেক মহাসভার একত্রীকরণের নাটক, পেছনে চক্রান্তের গন্ধ পাচ্ছেন অনিল গোপীরা। মানে এসাদে ক্যাপশনলো হবা করে নিউজ আহান সাময়িক প্রসঙ্গত 20শে জানুয়ারি ফলাও করিয়া নিকুলিল এবং তানু প্রেস মিটহান করেছিলা। এপেই তারে শোকজর ডেকি ডাহেছি। হাতে যে এরে যে উদার মনোভাব মহাসভার যেতা হুত্তুমে কর্মী এতা কিন্তু আহান দেহিয়া তানু তানুর হুতুগত ঘুরিয়া ফিরিয়া বারো হুতগত দিতারাগা। বিগত অধিবেশনর সময়েও ঠিক ঔসাদে ডক্টর প্রভাত তার মূল স্রোতে ফিরিয়া গেলগা। এখনকারও অধিবেশনর মুংহানাত আহের, ঠিক ঔহানর আগ মুহূর্ত বারো মহাসভার একনিষ্ঠ কর্মী আগ আছিল, সাংস্কৃতিক কর্মী আগ, আজি বনবীর সিংহ বারো তার ঠিক জাগাত ফিরিয়া গেল। এহান প্রকাশ অইল। কিন্তু দীর্ঘদিন ধরে যেতার মহাসভার প্রতি আস্থা নেয়ছিলা, ঔ গ্রুপ দল উহান যেবাকা মহাসভাত হমিলা, বারো তানু মহাসভার একনিষ্ঠভাবে তানু এবাকা ঔগরেলো তানু কাম করাত লাগেছে। আজি তানুরাং কিন্তু এহান বিবেকে বাধে। তানু মাততারাতাই executive body decision ছাড়া এহান কিতা অর, আমি মিলতে রাজি আছি। আগই আগর গজে কেস দেছি, ঔতা আগে উঠানি লাগতই। এবং সম্মিলন করিয়া আগে নিজর ইয়হান করাত। কিন্তু এপেই যে একত্রিতকরণর যেহান অ্যামালগেমেট যেহান অসে, অ্যামালগেমেটর মিলনর উহান, আগে যেহান অসিল উহান অইলতাই অ্যামালগেমেটর ডেকি বনবীরে অ্যামালগেমেট করেসিল মহাসভা, রামকৃষ্ণ মহাসভার লগে। কিন্তু এবাকা ঔ অ্যামালগেমেট উহানরে এতাই নাকরতারা অনিল এবং গোপীর দাস গ্রুপর মহাসভায়। আজি এগর গজে যেহান চর্চা চলেসে উহান হুনে দি। দেবাশিস, আচ্ছা, তুমি কোন দায়িত্ব আছে, আকু যেমন আমি মনার আগে প্রেম বাতাবরণ আইলে হবা। অনেক সময় অ্যাবসেন্ট অনেকে অনেক কিছু মাতেসে, ঔতা পাহুরিয়া আজি সমাজ ঐক্য ডাক দিয়া যেমন আকু আইলা, হাব্বি পাহুরিয়া, যেমন ঠারার উপরে নুংসি পানা, আরে থাকি তো। এনা আছে তারা বুঝিয়া নে পারতাম না। আরে তা তো, দাদা, রামবাবু দাদা, এমাটিক গালা রয়েছে, তুই রান্না মারলো তো, কিন্তু তা তো মনে আবেগ হারাই কি যায়। ঠারিলেও উপর কাউন্টার দেনা করতে। মোর ঔহানাত আমি ঔ দায়িত্বহান নাও নিলাঙ্গা। যেগো যেপেইত আসি, হ্যাঁ, আমার গোপীদাস যেগো যেগো আসে উপেইত থাই, আমার কণ্ঠমাসি যেতা মানুর মাঝে যেমন ঔরা আমারে তা যেসারে আমারে, আমার সংগঠন দেহেলারে, যারা থাকতা। আনতে জরুর দেনা ইলতা। আমার, কি নাঙ, স্বপনরও। আমি এপেই কোনো কন্ট্রোভার্সি আমার তা না, না, স্বপন কিয়া আইছি তা, নাইছি তা, এহানর কোনো ইয়া নাই। না, হুদা দাদারে হুদা তুলে উড়ি জানা। আর তা করো না কই। না, না, প্রেসিডেন্ট। না, না। না, না। রেকর্ড, ঐতিহাসিক রেকর্ডহান। রেকর্ড, ঐতিহাসিক রেকর্ডহান। না, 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 আগামী দিনে ভবিষ্যৎ সবাই তৈরি নাই, কিন্তু আলোচনা করে এটা লিমিটেড। ওটা না, না, না। তার societies registration act মতে মিনিমাম সাতগো লাগে। আমি যে রিনিউ করি আর হয়। অটোমেটিক তানু বুদ্ধি না বুঝতাই রামা, ওদের যে মানে গালি উত্তর না, ওদের মানে মোরে বারাবার বাড়ি। তুমি মানু দিয়া বাড়ি, তুমি এক ঘন্টা আগে করো। মানে সোহনির সম্মান লাগে। হ্যাঁ, ও, দিলীপ পালার মানু। মিলনর প্রক্রিয়াহান আগুয়াসি, যেহান উদ্যোক্তা খুদ রামকৃষ্ণ সিংহ, এক উদার চিন্তাধারা হানলো এহান চলেসে। কিন্তু কতিহান ফলপ্রসূ অইতই, ঔহান সময়ে মাততই। আগদে যে রঞ্জিত সিংহ, তা হবা উদ্যোগ আহান নেসেগা, আমি তিলই, তিলইয়া, এ লু সময়হানাত না তিলইলে আমারই অই। কিন্তু কথা প্রসঙ্গে উপে কথা আনো উলিল, অলরেডি অ্যামালগেমেট অইয়া হদ আছে, অনলি ফর পথফাম অ্যাডজাস্টমেন্ট। এই ডাঙর প্রশ্নহান আহিল। মহাসভাহান করতারাতা পথফামর সালে। বিগত দিনেও অ্যামালগেমেট অসিল উপে পথফাম অ্যাডজাস্টমেন্ট অসিল। এবাকাও পথফাম অ্যাডজাস্টর সূত্রলো চিন্তা ভাবনা চলেছে। কিন্তু অনিল এবং গোপীদাস গ্রুপ তানু প্রেস বার্তা করিয়া প্রকাশ করিলা, আমি এতা নেই। আমি মহাসভার সাংগঠনিকভাবে নুয়া সভাপতি নির্বাচিত করতে। তানু আগই আগর গজে যেতা কেস আছে, ঔতা আগে উঠানি লাগতই এবং দুই গ্রুপ তিলইয়াও সম্পূর্ণ উইথড্র করিয়া, পথফাম হাবি উইথড্র করিয়া সম্মেলন ডাহিয়া নির্বাচিত হল। এহান ডাঙর আজিকার এ প্রশ্ন এহানাত বিগত 25 ত যে সম্মিলন, মিত্র মিলন যেহান অসিল, ঔহানর গজে ডাঙর প্রশ্নহান উনাইল। হান্তে এবাকাত্ত যে রেজিস্টার মহাসভার কতগাহান বারো বাগিয়া রামকৃষ্ণ মহাসভার হমানির পথ নিকুলিয়া আহিল। আজিকার মোর আলোচনাহান এহান। এসাদে আকে গিয়া আকে নিয়া কি আমার মহাসভাহান একত্রিত অইতইতা। বিগত দিনেও ঠিক ঔ ঘটনাহান অসিল, যেসাদে বিক্ষুব্ধ গোষ্ঠীত্ত আগ দুগরে নিয়া বরিলাগা। ঠিক এবাকাও ঔ প্রক্রিয়াহান চলেছে পারা যেহান দেখিয়ার। হানতে যদি গুরিগ পরিষ্কার না করিয়া যদি এসাদে থার, মহাসভার ভিতরে যে ডিভাইড এহান, এক নামলো দুহান অর্গানাইজেশন চলের এহান, এবাকাও আছে, ভবিষ্যতেও থাইয়া দিতইগা, এগর আর মিলনর পথগ